동사 7 동사 7 동사 7 성장한다. 군대 간다. 면제해준다. 풀을 벤다. 놓는다. 가축을 기른다. 쟁기로 간다. 느슨하게 한다. 팽팽하게 한다. 제어한다. 일정한 간격을 둔다. 길들인다. 말탄다. 씨를 흩들여 뿌린다. 커브시킨다. 꼭대기에 도달한다. 식물을 심는다. 열매를 맺는다. 회복한다. 보존한다. 보조금을 지급한다. 사업을 시작한다. 주의한다. 합금한다. 틀에 넣어 만든다. 펼친다. 압축한다. 밀착한다. 날카롭게 한다. 날카롭게 한다. 주름지게 한다. 얼룩지게 한다. 특색있게 한다. 달라붙는다. 떼어낸다. 분리한다. 점수를 기록한다. 접는다. 봉해 넣는다. 등록한다. 배열한다. 보관한다. 문을 쾅 닫는다. 덧문을 닫는다. 투자한다. 현대화한다. 현대화한다. 암호화한다. 작동시킨다. 소중히 여긴다. 종종걸음을 친다. 복제한다. 갈퀴로 긁는다. 제지한다. 물가를 끌어내린다. 자주 간다. 감시한다. 물건을 싣는다. 배달한다. 도전한다. 겨룬다. 반칙한다. 무릎을 꿇는다. 저주한다. 복수한다. 빚진다. 돈을 건다. 문제가 된다. 폭로한다. 알린다. 떼지어 모인다. 고통을 준다. 지치게 한다. 압박한다. 한탄한다. 약해진다. 약해진다. 깊이 생각한다. 어지럽힌다. 오염시킨다. 악화시킨다. 암처럼 존먹는다. 낭비한다. 고안한다. 몸을 굽힌다. 몸을 굽힌다. 간청한다. 확실히 말한다. 연기한다. 회사를 세운다. 계획한 것을 한다. 증발시킨다. 증발시킨다. 내뿜는다. 발명한다. 개발한다. 시장에 내놓는다. 전시한다. 무시한다. 시간이 지난다. 존경한다. 희생한다. 희생한다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다.